వెల్కమ్ టు తెలుగు స్టాప్ న్యూస్. కరెంట్ లేకున్నా ఈ ఫ్రిడ్జ్ పనిచేస్తుంది. ధర ఎంతంటే అదేంటి, కరెంట్ లేకపోతే ఫ్రిడ్జ్ ఎలా పనిచేస్తుంది అనే అనుమానం కలుగుతోంది కదా. ఆ విషయం తెలియాలంటే ఈ పూర్తి కథనం వినాల్సిందే. బేసిక్గా మధ్యతరగతి ప్రజలు ఫ్రిడ్జ్లు కొనుగోలు చేయాలంటే 1-2 సార్లు ఆలోచించాల్సిన పరిస్థితి. ఎందుకంటే దానికి 10,000 లోపు అయితే ఫ్రిడ్జ్ని కొనడం కష్టం. పైగా ఎన్ని వేలు పెట్టి కొన్నా దానికి కరెంటు ఉంటేనే పనిచేస్తుంది, లేదంటే లేదు. అయితే ఇప్పుడు అంతకంటే తక్కువ ధరలలో, పైగా కరెంటుతో పని లేకుండా పనిచేసే ఫ్రిడ్జ్ గురించి తెలుసుకుందాం. పైన ఫోటోను మీరు గమనిస్తే ఓ పెట్టెలా కనిపిస్తోంది కదూ, అదొక చల్లటి ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్కు కరెంటుతో పని లేదు. సామాన్యులకు భారం కాకుండా, కరెంటు బిల్లును ఏమాత్రం పెంచకుండా ఈ చల్లటి ఫ్రిడ్జ్లు ఇప్పుడు మార్కెట్లోకి వచ్చాయి. కోయంబత్తూరుకు చెందిన మన్సుఖ్ భాయ్ అనే వ్యక్తి ఈ ఫ్రిడ్జ్ను సహజ సిద్ధంగా పర్యావరణంలో దొరికే మట్టితో తయారు చేయడం విశేషం. దీనికి మిట్టి కూల్ ఫ్రిడ్జ్ అని పేరు పెట్టారు. దీన్ని పూర్తిగా బంకమండుతో తయారు చేయడం విశేషం. ఈ ఫ్రిడ్జ్కు విద్యుత్తో అవసరం లేదు, అలాగే ఎలాంటి మరమ్మతులు కూడా చేయాల్సిన పని లేదు. ఇందులో భద్రపరిచిన కూరగాయలు సుమారు 5-6 రోజులు తాజాగా ఉంటాయని చెబుతున్నారు. ఇంకా పెరుగు, దోసపిండి లాంటివి కూడా ఈ ఫ్రిడ్జ్లో పెడితే పుల్లబడకుండా తాజాగా ఉంటాయని బోగట్ట. ఇక ఓ సాధారణ ఫ్రిడ్జ్లో ఏవైతే పెడతారో అలాంటివి ఇందులో పెట్టుకోవచ్చని సమాచారం. దానికి మీరు ఈ మిట్టి కూల్ ఫ్రిడ్జ్ పైన అమర్చిన అరలో 2 లీటర్ల నీళ్లు పోస్తే సరిపోతుంది. ఇక దీని ద్వారా నిర్వహణ ఖర్చు కూడా తక్కువే. కాగా విద్యుత్ అవసరం లేని ఈ ఫ్రిడ్జ్ ఖరీదు చాలా తక్కువ. దీని ధర కేవలం 8,500 రూపాయలు మాత్రమే.